박수 한 번 드십시오! 자! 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 띠 띠 띠 띠 띠 띠 처음 변해 정리 듣고 말 안 돼 박은 뻔 그는 야구 탄대 촉촉한 그대 고운 눈길 때 끝없이 빠져버리는 날 밤 바로 이것이 여자다 신기한 연술이다 바로 이대 여자다 달빛을 향처럼 신선한 여자 변신 들라고 토하며 세상을 바꿔놓은 꿈같은 여자 아아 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 난 몰란데 대사람인 줄 조면에 정든 그 사람 양의 원신부 박수 한 번 타요 자! 아아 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 띠 띠 띠 나아 띠 띠 별처럼 반짝이는 눈동자 싱그러운 웃음을 늘면서 온 밤을 잠재워버릴 때 할로우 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 보레오 바로 이것이 여자다 신빈한 연순비가 바로 이대 여자다 갈빛을 향처럼 신선한 여자 변신들하고 통하며 세상을 바꿔놓은 꿈같은 여자 아아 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 땅볼란데 대사람인 줄 조면에 정든 그 사람 나는 몰란데 대사람인 줄 조면에 정든 그 사람 아아 이렇게 여기서 보면 서있으면 월세 사는 것 같아요 불안한가봐 파를까봐 의자 있으니까 옥수수도 드시고 이모들도 와서 앉으고 그래야 재미가 있지 그럼 연극도 구경하면 그렇잖아요 배우가 있어야 되고 무대가 있어야 되고 관객이 있어야 돼 우리 같은 사람은 배우들은 짜여진 것만 하고 내려가면 되는데 우리는 분위기가 있어야 돼 이런 데 오셔서 즐겁잖아 이곳 갈 시간 됐어 갈려면 빨리 사라지고 아니면 앉고 둘 중에 하나 선택을 해 앵콜이 없더라도 하나만 더 할께요 하나만 하고 이제 오늘부터 시작을 해가지고 이제 저기에요 이 다음 주 일요일 날까지 내일이 무슨 날? 크리스마스 이야 벌써 세월이 이렇게 빠르네 진짜 참 우리 이쁜 꽃도 열흘을 못 넘기잖아요 그죠? 참 우리 우리가 내가 이 세상을 계속 살고 싶어도 어쩔 수 없이 고통을 당해도 사고를 당해도 가야 되는게 한번 태어내면 이왕에 여기서 내일을 생각하지마 왜냐면 내일은 내일 가서 생각해 이 시간을 버리지 마시고 즐겁게 한번 노래 더 해도 되죠? 우리 어머니들도 계시니까 아까 뭐 그게 뭐지? 아까 했던 거 어머니들 좋아했던 거 기러기 아빠 여기서 어울린다고 생각하냐 정주지 않으리 그거를 해줘 그게 좋아 그렇게 정주지 않으리 하고 예 어떤 많이 좀 오셔가지고 웃고 왜냐면 그래야 병력이 좋아요 그죠? 예 우리 어머니 혹시 아프신 거 있어? 마스크 하셔가지고 근데 아버님이 이렇게 앉아있는 모습 보니까 동아리 엄청 크시네요 야 진짜 이런 얘기도 하고 웃고 그러는 거지 그럼 우리가 이제 이상한 얘기 한다고 하지 말고 자 한번 갑니다 박수 한 번 저시고 몇 번으로 박수 한 번 세 셋 자 박수 한 번 시간 자 삼촌 나오면 안 돼 누가 각설인지 두 분이 안 가 들어가 있어 내가 시간 따로 자 자랑하다가 헤어치면 그만 어 이모 나 부위 중에서 만지고 싶은 부위 만져주겠지 대왕 대비마마 상촌 나보다 형편이 힘든 것 같은데 그냥 쓱싱싱 이리 재밌는 그 누구를 다시 사랑하더라도 정주지 않으리라 정주지 않으리라 사랑보다 깊은 점을 두번에 다시 잊히지 않으리라 자 이왕으로서 박수 한 번 세 자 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 미워하고 오뚤어서면 그만힌 줄을 나는 알았는데 이별 뒤에 남는 것은 오늘보다 정기였네 이제는 그 우를 다시 사랑하더라도 정주지 않으리라 정주지 않으리라 사랑보다 깊은 적은 두 번 다시 잊히지 않으리라 이제는 그 우를 다시 사랑하더라도 정주지 않으리라 정주지 않으리라 사랑보다 깊은 적은 두 번 다시 잊히지 않으리라 차렷 정리 저도 이제 어머니가 저를 가르치려고 애썼어요 근데 제가 공부를 안 해서 못했는데 그래도 우리 어머니한테 내가 잘 배운 건 뭐냐면 어디 다니면서 인사를 잘하라고 그러면 50% 먹고 들어간다고 그래도 애가 깔끔해 보이지? 아니야? 아니 스타리도 괜찮지 여기 다섯이 있는데 내가 그 중에 제일 있어 보이는 것 같아 풍미가 있고